ތައާރަފް ކުރުމަށް ޚިޔާލުފުޅު ކުރައްވާ ވާހަކަ ވިދާޅުވި ހިސާބުން ފެށިގެން އަޅުގަނޑު ހިތަށް އެރީ މި ހިސާބު މި އަވަހަށް މި ހިޔެއް ނުވޭ މި ތަން މި އޮންނާނެ ހެންނެއް. މި އަޅުގަނޑަށް ދެން ވިސްނުނު ގޮތުގަ މި އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އެ ހިސާބަށް އައިރު އަޅުގަނޑުމެންގެ ރާއްޖެ އޮތް ހާލަތަކަށް ނޫނޭ ދާނީކީ. ދެން އެހެންވީމަ ރަނގަޅުވާނީ ކުޑަ ވަގުތުކޮޅަކަށް މަރު ދުރަށް ޖެހިލިއްޔާ. އެހެންވީމަ ދަނޑުން އަޅުގަނޑު ފޭބި ކަހަލަ ގޮތަކަށް އެކަންތައް ވެގެން ދިޔައީ. އެހެންވީމަ ހިތަށް އެރީ އަޅުގަނޑުގެ ހަޔާތުގެ ދެވަނަ ހާފް ފެށުމަށްޓަކާ ތައްޔާރުވުމުގެ ގޮތުން އިހަށް ކުޑަކޮށް މަރު ދުރުކޮށް. ރާއްޖެ ބޭރު. ކޮބައިތޯ ޕާޓީ ސިސްޓަމުގެ މައްސަލަ އެހެން ކަހަލަ ނަފްރަތެއް؟ މަސް ތީ އަސްލުގަ ނަފްރަތެއް ނޫން އަޅުގަނޑު އިނގޭތޯ މި އޮންނަ. އެއީ އަޅުގަނޑަށް ހަމަ، އަޅުގަނޑު މަޖިލީހުގަ އުޅުން މި ދުވަސްވަރު އެންމެ ފަހުން ރާއްޖޭގެ ރައީސްކަމުގަ ހުންނެވި އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ހުންނެވި މާލޭ މެމްބަރެއްގެ ގޮތުން. އެމަނިކުފާނު މި ރާއްޖެ ވަރަށް ބޮޑަށް މި ޕާޓީ ސިސްޓަމް ތައާރަފް ކުރެއްވުމުގެ ގޮތުން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ގަރާރެއް ކަންނޭނގެ އެކަހަލަ ކަމެއް ކުރެއްވުމުގެ ތެރެއިން ހުށަހެޅުއްވި. ދެން އެ ހުށަހެޅުމުގަ އަޅުގަނޑު ހަމަ ޖަލްސާގަ އިނީ. ދެން އަޅުގަނޑު ހަމަ މި އަޅުގަނޑާ އެކުގަ ބައެއް މެމްބަރުން އެކަމާ އިދިކޮޅަށް ވާހަކަ ދެއްކެވި. އެ ދެއްކެވި މެމްބަރުންގެ ތެރޭގަ އަޅުގަނޑުގެ އަޑު އޮންނަ، މި އަޅުގަނޑަކަށް ނުފެނޭ މި ރާއްޖޭގަ މި ޕާޓީ ސިސްޓަމް ތައާރަފް ކުރާކަށެއް. ކޮންމެސް އެހެން ނިޒާމެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ އެކި ދުވަސްވަރުގެ ސަރުކާރުގެ ތެރޭގަ މައްސަލަތައް ހުރުމާ އެކީގަ، އެ މައްސަލަތައް ރަނގަޅު ކުރުމަށްޓަކާ މި ބޭނުންވަނީ ވަކި ކަހަލަ ނިޒާމެއް ކިޔާފަ އެއްޗެއް ގެންނާކަށް ނޫނޭ. އެ ހުންނަ މައްސަލަތައް ރަނގަޅު ކުރެވިދާނެ ޕާޓީ ސިސްޓަމެއް ކިޔާފަ އަދި ނުގެނާކަމުގަ ވެސް. އަޅުގަނޑު ގާތުގަ ބޭފުޅަކު ވިދާޅުވި ވަރަށް ރީތި އިބާރާތެއް، މި ޕާޓީ ސިސްޓަމް ތިބޭފުޅުން އިނގިރޭސި ބަހުން ތި ކިޔަނީތާއޭ. ތިޔަ ދިވެހި ކޮށްލާފިޔާ ތީގެ މާނަޔަކީ ބައިބައި ނިޒާމޭ. އެހެންވީމަ އެކުވެރިވުމުގެ މާހައުލެއްގަ ބައިބައިވުން ނިޒާމު ކިހިނެއްހޭ ކަމުދާނެ. ދެން އަޅުގަނޑަށް އެބޭފުޅަކު އެ ވިދާޅުވި ބަސް ވަރަށް މިދެންނެވި މާނަޔާ ގުޅޭ ގޮތުން ވަރަށް ކަމުދިޔަ ކަމަށް ވޭ ބައިބައިވުމުގެ ނިޒާމު. އެހެންވީމަ އަޅުގަނޑަށް އެ ގަބޫލު ނުކުރެވުނީ. އެއީ އެހެން ދެންނެވީ އަޅުގަނޑުމެންނަށް ފެނުނު ތާނގަ ރާއްޖޭގެ މާހައުލަށް ބަލާލާ އިރުގަ ބައެއް ހުރިހާ ރަށެއްގައެއް ނޫން، ހުރިހާ ވަރަށް ގިނަ ރަށްރަށުގަ ހަމަ ވަރަށް އެކުވެރިކަމާ އެކުގަ އުޅެމުން ދޭ. އެކަމަކު ބައެއް ރަށްރަށުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ނުރަނގަޅު ކަހަލަ މިސާލުތައް. މިދެންނެވި ކްލަބް ޖަމިއްޔާތަކުގަ އޮންނަ ވާދަވެރިކަމާ އެކުގަ ތަޅާފޮޅުމާ އަދި ބައެއް ފަހަރަށް ބައެއް ރަށްރަށުގަ އަވަށުގެ ވާދަވެރިކަމާ އެކުގަ މި އޮންނަ ހަމަނުޖެހުންތަކުގެ ތެރެއިން އެއްބަނޑު ތިމާގެ މީހުންގެ މެދުގަ ވެސް ގުޅުންތައް ކެނޑިގެން ދިޔުމުގެ ކަންތައްތަކެއް އޮންނާތީވެ. ދެން އޭގެ މައްޗަށް ވިސްނާ އަޅުގަނޑު ހިތަށް އެރީ އަދި ހަމަ އޭގެ އިތުރުން އަވަށްޓެރި ބައެއް ގައުމުތަކުގަ ވެސް މި ތިޔަ ވިދާޅުވާ ޕާޓީ ނިޒާމުގެ ތެރެއިން އައިސްގެން ހާސިލް ކުރެވުނު ކަންތައްތަކަށް ބަލާލާއިރުގަ. ދެން ޕާޓީ ނިޒާމަށް ތާއީދު ކުރައްވާ ބޭފުޅުން ދުނިޔޭގެ ޔޫރަޕްގެ ގައުމުތަކުގަ އެ ނިޒާމު އޮތުމުގެ ސަބަބުން މިވެނި ކަހަލަ ކާމިޔާބީތަކެއް ހާސިލް ކުރެވޭ ކިޔާ ވާހަކަ ނުދައްކަވައެއް ނޫން. އެހެންނަމަވެސް އަވަށްޓެރި ގައުމުތަކަށް އަޅުގަނޑަށް މި ނަޒަރު ހިންގާލާއިރުގަ އަޅުގަނޑުގެ ހަމައެކަނި ލިބިފަ ހުރި މައުލޫމާތު އަޅުގަނޑު އަލީގަ ދަންނަވަން ޖެހެނީ. އަޅުގަނޑަކަށް އެ ނިޒާމުގެ ސަބަބުން ލިބުނު އެއްވެސް ކަހަލަ މަންފާއެއް ނެތޭ. ކީކޭތޯ އަޅުގަނޑުމެން ތެރޭ މިހާރު މިއޮތީ ޕާޓީ ނިޒާމު ތައާރަފް، ކިހިނެއްތޯ މިހާރު ތަޖުރިބާ؟ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ގާތްގަނޑަކަށް އަޅުގަނޑަކީ ޣައިބު ދަންނަ މީހެއް ނޫން. އަޅުގަނޑަކީ ހުރި މުސްތަގުބަލުގަ ވާނެ ގޮތެއް އެނގޭ މީހެއް ނޫން. ދެން އަޅުގަނޑުގެ މި ދުޢާއަކީ އަޅުގަނޑުމެންނަށް މި ގެނެވުނު ނިޒާމުގެ ތެރެއިން ރަނގަޅު ވުން. މިހާރު ކިހިނެއްތޯ ގަބޫލުފުޅު ކުރައްވަނީ މިހާރު ކަންތައް؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރެވޭ އެއްގޮތަކަށް ވެސް. މި ނިޒާމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހާސިލުވި ކަންތައްތަކަށް ވުރެ ހާސިލު ނުވާ އަތުގަ ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ދޫވެގެން ވެސް ހިނގައްޖެ. ޒަކަރިއްޔާއަކީ އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ، މި އަނެއްކާ ޒަކަރިއްޔާ އިބްރާހިމް ޕާޓީއެއްގެ ބޭފުޅެއް ނޫން. ޑީއާރްޕީގެ އެއްއިރެއްގަވެސް އުޅުއްވި. ދެން މައުމޫނު ސަރުކާރުގެ އޭރު ދެން ވަރަށް ގާތްކޮށް އުޅުއްވި ބޭފުޅެއް. ދެން ދީނީ ތަބްލީޣު ކުރެއްވުމާ މި ކަންތައް ވަރަށް ކުރީ ސަފުގަ. އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ މިނިސްޓަރ ކަމުގެ ފުރުސަތު ވެސް ލިބިވަޑައިގެންނެވި. ރަނގަޅު ވާހަކައެއްތޯ؟ އާދެ، އަޅުގަނޑަށް ލިބުނު އިނގޭތޯ ވަރަށް ތަފާތު މަޤާމުތައް ހަމަ މި ކުރީގެ ދެންނެވި މައުމޫން، އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް، ރައީސުލްޖުމްހޫރިއްޔާ، ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގަ އަޅުގަނޑަށް ލިބުނު އެ ކަހަލަ ފުރުސަތުތައް. ދެން މާނެ މިނިސްޓަރ ކަމުގެ އަޅުގަނޑަށް ހުށަހެޅުއްވި. ޕާޓީ ބޭފުޅެއް ނޫން، ޕާޓީ ޕޯޑިއަމްގެ ދުވަހަކުވެސް ވާހަކަފުޅު ދެއްކެވި ބޭފުޅެއް ވެސް ނޫން. ދެން އަދި ސިޔާސީ މި ހަލަބޮލިކަމުގެ ތެރޭގަ ރާއްޖޭން ބޭރުގަ އުޅުއްވީ ވެސް. ދެން މިހާރު މާލެ ވަޑައި، މިހާރު މާލޭގަ އުޅުއްވާ. އަނެއް ގޮތުން އަޅުގަނޑަށް އެނގޭތީ ޒަކަރިއްޔާއަކީ ކުރީގެ ރައީސް ނަޝީދަށް އާއިލީ ގޮތުން ވެސް ގާތް ބޭފުޅެއް. މަގުމަތީ އުޅުއްވާއިރު ވެސް ކަހަލަ ކަމެއް މިހާރު ދިމާވެފަ އޮތްތޯ؟ އާދެ، އަޅުގަނޑު ވަރަށް ގާތް ބޭފުޅުން އިނގޭތޯ އެމްޑީޕީގަ ހަމަ ވެސް އެތިއްބަވަނީ ހަމަ އަޅުގަނޑުގެ ވަރަށް ގާތް އަޚުންނާ ހަމަ އުޚްތުންނޭ. އަޅުގަނޑު ހަމަ ވަރަށް ރައްޓެހި އަދި ވިދާޅުވި ގޮތަށް ވަރަށް އާއިލީ ގޮތުން ވެސް މިދެންނެވީ އަޅުގަނޑުގެ ކައިވެނީގެ ގޮތުން ހަމަ ވަރަށް އާއިލީ ގުޅުން ހަމަ ގާތްވެފަ ހުރި ވަރަށް އެކުވެރި ރަޙްމަތްތެރި ބޭފުޅުން ހަމަ. ދެން މި އަޅުގަނޑު ހަމަ ތި ވިދާޅުވި ކަމާ ގުޅިގެން ދަންނަވަން ޖެހެނީ، މި ވޭތުވެދިޔަ އަޅުގަނޑުގެ ހަޔާތުގެ ވޭތުވެދިޔަ ހާތާނގަ މަގުމަތިން ހަމަ ހަގީގަތުގައި އަޅުގަނޑަށް އެއްވެސް މީހަކު ދިމާކޮށްފައެއް ނެތޭ. އެހެންނަމަވެސް މީގެ ދެތިން ހަފްތާއެއް ކުރިން އަޅުގަނޑަށް ހަމަ ކުރިމަތިވި އަޅުގަނޑު ވަރަށް ދެން ސުވާލުތަކެއް އުފެދުނީ. އެ އަޅުގަނޑު ބޯކަރާ ތަނަކަށް ވަދެ އިންދާ، މި އަޅުގަނޑަށް އަޑު އިއްވަންކަން ހަމަ ކަށަވަރުން އެނގޭ. ދެން އެމީހަކު އަޅުގަނޑާ ދިމާލަށް މި އަރަބި ދިވެހި ބަހުން ދެން މާމަ ގޮތެއް މި ކިޔަނީތޯ ޅަވިޔަނި ބޭނުންކޮށްގެން އެ އިބާރާތެއް. ދެން އެ އިބާރާތް ބޭނުންކޮށްފަ މީނދީ ވެސް އޭގެ އެ މީހެކޭ ކިޔާފަ އެ ނިސްބަތް ކުރި އެ ބަދު އަޚްލާގީ އަމަލަށް ގުޅުވާފަ ނިސްބަތް ކުރި ކަންތައްތައް. ދެން އަޅުގަނޑު ދެން ސުވާލެއް އުފެދުނު ދެން އެކަމަކު އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް އަޅުގަނޑަށް ޔަގީންކަން ލިބޭ. ދެން މީހަކު އަދި ކޮންމެ އެއްޗެކޭ ކިޔުމުގަވެސް އަޅުގަނޑު ހަމައެކަނި އެންމެ ފުރަތަމަ ކަންބޮޑުވާ ކަމަކީ އަޅުގަނޑު ހެއްދެވި ފަރާތަށް އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވާނެ. އެހެން މީހަކު ކިޔާ އެއްޗަކަށް މާބޮޑު އަޅުގަނޑު ސަމާލުކަމެއް ނުދޭނެ. ދެން އެކަމަކު ސުވާލެއް އުފެދުނު ކީއްވެގެންބާއޭ އެކަމަށް. ދެން ހަމަ އެހެންމެ މީގެ ދެތިން ދުވަހެއް ކުރިން އަޅުގަނޑު އަނެއް ސްޓެލްކޯ ކައިރިން ލާގެން ދަނިކޮށް ދެން އެތާ ކުރިމަތީގަ ހުރި މި ކެފޭއެއްހެން އަޅުގަނޑަށް ހީވަނީ އެތާ ތިބި ބަޔަކު. އަޅުގަނޑު އަރާ ހަމަވެގެން ވެދާނެ ފަހަރެއްގަ އަޅުގަނޑަށް ނޫން ކަމަށް ވެސް. އެކަމަކު ގޮވާލި ބާޣީއޭ ކިޔާ. ދެން އެގޮތަކު ސުވާލު އުފެދުނު އަނެއްކާ އެ އަޅުގަނޑު ދިޔާމަ ބުނި އެއްޗެއްބާއޭ ނޫނިއްޔާ އެކުމަސް އެހެން މީހަކާ ދިމާލަށް ބުނި އެއްޗެއްބާއޭ ދެން ސުވާލުތަކެއް އުފެދުނު. ދެން އަޅުގަނޑުގެ ގާތް ބައެއް ރަޙްމަތްތެރިންނާ ވާހަކަ ދައްކާލަން އަޅުގަނޑު ދަންނަވާލީ މީ ދެން ވަރަށް ދެރަކަމެކޭ މަގުމަތިން މިހެން ދާހާ އެންމެންނާ ދިމާލަށް. އަޅުގަނޑަކީ ވެސް ހަމަ ފަހަރެއްގަ މީހުން އަޅުގަނޑާ ދިމާލަށް ބުނި އެއްޗަކަށް ނުހިނގާދާނެ. ދެން މާތް ﷲ ދަނެވަޑައިގަންނަވާނެ. އެހެނަސް އަޅުގަނޑާ ދިމާލަށް ބުނި އެއްޗެއް ކަމަށް ވަންޏާ މީ ވަރަށް ދެރަކަމެކޭ. އެއީ މި ރާއްޖޭގަ އެބައުޅޭ މިއިން އެއްވެސް ކަމަކާ ބެހެން ބޭނުން ނުވާ މީހުން ވެސް. އަދި މިސާލަކަށް އަޅުގަނޑަކީ ޕާޓީ ސިސްޓަމަށް އެހާ ތާއީދު ކުރެވޭ މީހެއް ނޫން ކަމުގަ ވިޔަސް، އަޅުގަނޑު ތާއީދު ކުރުމާ ނުކުރުމުގެ މައްޗަކަށެއް ނޫން މި ރާއްޖޭ ކަންތައްތައް ބިނާވެގެން ދާނެ. އެކަމަކު އަޅުގަނޑުގެ ޕާސަނަލް އަމިއްލަ ޒާތީ ޚިޔާލެއް މި ދެންނެވީ. އެހެންވީމަ، ރާއްޖޭގެ މި އޮންނަ ނިޒާމަކަށް ކޮންމެ ގޮތެއް ވާ ގޮތަކީ، ކޮންމެހެން އިދިކޮޅު ހަދާކަށް ނެތް، އިދިކޮޅު ހެދުމުގެ ގޮތުން އެކަމަކަށް އަޅުގަނޑު ވެސް ކަމެއް ކުރާނެއެކޭ ނޫން މި ދެންނެވެނީ. އެހެންވީމަ، މިހެން ތިބި ބަޔަކު އެބަ ތިއްބޭ، އަޅުގަނޑަކީ ވެސް ހަމަ ދިވެހި ފަރުދެކޭ، ހަމަ އެބޭފުޅުންނަށް އެ ލިބިފައިވާ ހުރިހާ ހައްގުތަކެއް އަޅުގަނޑަށްވެސް އެބައޮތޭ، އަޅުގަނޑުގެ މައިންބަފައިންނަކީ ވެސް ހަމަ މަން ދިވެހިންނޭ، މި ރާއްޖޭގަ ތިޔައިން މިތާ ދިވެހި ކޮންމެ ފަރުދަކަށް ލިބިފަ ހުރި ހުރިހާ ހައްގުތަކެއް ލިބިފައިވާ ދިވެއްސެކޭ އަޅުގަނޑަކީ ވެސް. އަދި އަމްދުން އަޅުގަނޑަކީ މިއިން އެއްވެސް ސްޓޭޖަކަށް އަރާ އެއްވެސް ކަހަލަ ވާހަކައެއް ދައްކާވެސް މީހެއް ނޫން ކަމަށް ވާއިރުގަ އަޅުގަނޑުމެންގެ ގައިގަ އެ ލޭބަލް ހަރުކޮށްލުމުގެ ސަބަބުން އޭގެ ވެދާނެ ދެންމެ ހަމަ ޔަގީން ވެސް ތާއީދާ ލޯތްބެއް ނޫނޭ ލިބޭނީ. ނަފްރަތު ދެން. ނަފްރަތޭ ލިބޭނީ. އިނގޭތޯ؟ ދެން އެބޭފުޅަކު އެހެން އަޅުގަނޑުމެންނާ ދިމާލަށް ގޮވައިގެން ކަލޭމެންގެ ނަފްރަތު ލިބުނަސް ނުލިބުނަސް، ކަލޭމެންގެ ތާއީދު ނުލިބުނަސް ލިބުނަސް އެ މައްސަލައެއް ނެތޭ. އެ ބުނުން އަދި އެހެން ކަމެއް. އިނގޭތޯ؟ އަޅުގަނޑު ވާހަކަޔަކީ ޤައުމެއްގަ ދިރިއުޅޭ ކަމެއްގަ ވަނީނަމަ، އެ ރައްޔިތުންގެ ހިތްތަކުގަ ނަފްރަތެއް އުފައްދައިގެން ލިބޭނީކީ ފައިދާއެއް ނޫން. ހަމަ ގައިމުވެސް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެ ވަރަށް މި އެހެން ވަރަށް މި ދެންނެވި ވަރަށް އަޚްލާގީ ގޮތުން ބަލާއިރު ދަށް ފެންވަރުގެ ކަމެކޭ. އެ ހަމަ އެންމެ ފުރަތަމަ ކަމަކީ ބާޣީންގެ ލަފުޒު އެ ބޭނުން ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަން ވެސް ކުރެވެން ވާނީ ކޮންމެސް ގާނޫނީ ގަވާއިދެއްގެ ހަމައިގެ ތެރެއިން ބާޣީންނަކީ ކޮބައިތޯ ނުވަތަ ނޫންތޯ، ކޮންމެސް ކަހަލަ ޤާނޫނީ ނިޒާމެއްގެ ތެރެއިން އެކަން ބެލިގެން ގޮސް އެ ނިންމާ ދިމާލަކުން ނިންމާފަ، އެ ބާޣީން ކަމަށް ވަންޏާ ބާޣީން ކަމަށް ވެލިފަ، އެ އަދަބު ދޭން ދިމާލަކު އަދަބު ދިނުން އެއީ އަދި މުޅިން އެހެން ކަމެއް. އަޅުގަނޑު ދަންނަވާނީ މިހާ މިސާލަކަށް ވައްކަން ކުރާ މީހަކަށް ވެސް އިނގޭތޯ؟ އެމީހަކަށް ވެސް ލިބެންޖެހޭ އަދަބެއް ލިބުމަށް ފަހުގަ ދެން އެމީހާ މަގުމައްޗަށް ނިކުންނަ ކޮންމެ ފަހަރަކު އޭ މި ބޮޑު ވަގާ، ބޮޑު ވަގާ މިހެން ގޮވުމަކީ އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ނާތަހްޒީބު ކަމެކޭ އެއީ. ޚުދު އަޅުގަނޑުމެންގެ އަޅުގަނޑަށް ހަމަގައިމުވެސް ދަސްވެފަ އަޅުގަނޑުގެ މާތްވެގެންވާ އިސްލާމް ދީނުން އަޅުގަނޑަށް ދަސްވެފަ ހުރި ރީތި އަޚްލާގުގެ ތެރޭގަ މި އޮންނަނީ، އެކަން ކުރާ މީހާޔާ ދިމާލަށް ވެސް އެމީހާ އެ ދިމާލަށް އެ ނުބައިކަމާ ދިމާލަށް ގެންދެވޭނެ ކަމަކަށް ވާނެ އެއްޗެހި ގޮވަން ހަދާށޭ. މިސާލަކަށް، މީހަކު ހުރެދާނެ ކުރީގަ ވަރަށް ވިޔާނުދާކޮށް އުޅޭ މީހެއް. ފަހުގަ ދެން އޭނަ ރަނގަޅުވެގެން ދިޔާމަ، ދެން އޭނަޔާ ދިމާއަށް ކަލޭ މިއަދު މާ ރަނގަޅުވެގެން، ތަޤްވާވެރި މީހަކަށް ވެގެން ތިޔަ އުޅެނީއޭ، ކުރީ ކިހިނެއް އުޅުނު މީހެއް ހެއްޔޭ؟ މިހެން ނުގޮވާށޭ. އެހެން ގޮވާފިކަމަށް ވަންޏާ މާނަޔަކީ އިބްލީސް އަނެއްކާވެސް އެމީހާ ވަސްވާސް ދީގެން، ދެން މި މީހުން މިގޮތަށް އަހަންނާ ދިމާލަށް ގޮވަނީ، ދެން އަހަރެން މެމު އަނެއްކާވެސް ކުރީގެ ލައިފަށް ނުރި ދާންވީއޭ ވެސް ހިތަށް އަރާ އަނެއްކާ އެ ދިމާލަށް ކިހިނެއްތޯ އިބްރާހިމް ޒަކަރިއްޔާ މި ވަނީ؟ އަޅުގަނޑުމެންނަކީ ދެ މުސްލިމް މުޖްތަމަޢެއް. ދެން އަޅުގަނޑުމެން މި މަގުމަތީ އުޅޭއިރު އަދި މިސްކިތަށް ދާއިރުވެސް ފެންނަ ކަމަށް މިސްކިތްތައް ވެސް ފުރިފަ. ރޯދަމަހު އަޅުގަނޑުމެން ރޯދަ ވެސް ހިފަން، ޒަކާތް ވެސް އަޅުގަނޑުމެން ނެރެން. ދެން ހަމަ ޙައްޖަށް ދާ މީހުން އަޅުގަނޑުމެން ތެރޭ މަދެއް ވެސް ނޫން. ނިސްބަތުން ބަލާއިރު ރާއްޖޭގެ މި އާބާދީ ބަލާއިރު ފުދޭވަރެއްގެ ގިނަ ބައެއް ޙައްޖަށް ޢުމްރާއަށް. ގޮސް. އެހެން ދީނީ އަޅުކަމުގަ އަޅުގަނޑުމެން އުޅޭތަން ހަމަ ހުކުރު ދުވަހު މިއަދުވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ އަޅުގަނޑުމެންގެ މި ކައިރި ހުރި މިސްކިތް ފުރިގެން މަގުމަތީގަ ދާނެ ހަމަ އެ އަވިގަނޑުގަ މީހުން ނަމާދު ކުރަން ތިބި. އެކަމަކު އަޅުގަނޑުމެން ތެރޭ މި އިސްލާމީ ރިވެތި އުސޫލު ނުފެންނަނީ. އަޅުކަމުގެ ބައި އަޅުގަނޑުމެން ފެނޭ. އެކަމަކު މީހުންގެ ކިބައިން އެކަމެއް ނުފެނޭ. ކިހިނެއްތޯ މިވަނީ؟ މުސްތު ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތިބި ވަރަށް ގިނަ މީހުންނަކީ ވަރަށް ރަނގަޅު މީހުން. ހަމަ އެކަމާވެސް ޝައްކެއް ނެތް. ހަމަ ވަރަށް ނަމާދުކޮށް، ދީނަށް ލޯބިކޮށް، އަދި އަނެއް އަޅުކަމުގެ ގޮތުގަ އަޅުކަން އަދާކުރަމުން ގެންދަވާ ހަމަ އަޚުންނާ އުޚްތުން. އެކަމަކު ތި ވިދާޅުވި ގޮތަށް އެބަ އުޅޭ މަދުން ނަމަވެސް ބަޔަކު. ދެން އެ ގިނަ ފަހަރަށް މި ވާގޮތަކީ އެ ނުބައި އުންސުރެއް ނޫނިއްޔާ އެލިމެންޓެއް ބޮޑަށް ހައިލައިޓްވެގެން ފާހަގަވެގެން ދާނެ. އެހެންވީމަ، ތިޔަ މަދުން ނަމަވެސް ތިހެން އުޅޭ ބަޔަކުގެ ފުށުން ތި ވިދާޅުވާ ކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ. އެހެން ދިމާވާ ކަމެއް ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތަކީ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އަޅުކަން އަދާ ކުރުމުގެ ރޫހުގައެއް ނޫނޭ މި އަޅުކަން އަދާ ކުރަނީ. އިނގޭތަ؟ އަޅުގަނޑު މިހާ މި ވާހަކައިން މާނަ އޮޅުވާނުލެއްވުމުގެ ދެން ހަމަ އަޅުކަމުގެ ރޫހުގަ އަޅުކަން އަދާ ކުރައްވާ އަޚުންނާ އުޚްތުން ވަރަށް ގިނަ މި މުޖްތަމަޢުގަ. އެހެންނަމަވެސް މި ދެންނެވީ ތި ވިދާޅުވާ ކަހަލަ ބަޔަކު އުޅޭ ކަމަށް ވަނީ ނަމަ، އެ އަޅުކަމުން އެ ފައިދާއެއް ނުލިބޭ ކަމަށް ވަނީ ނަމަ، އެ ނުލިބެނީ އަޅުގަނޑު ދަންނަވާނީ އެ އަޅުކަމުގެ ރޫހުގަ އެ އަޅުކަން އަދާ ނުކުރާތީ. މިސާލަކަށް ވިދާޅުވަނީ. މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނުގަ ނަމާދު، ރޯދަ، ޒަކާތް، ޙައްޖުވުން ފަދަ މީހުންނަނީ ﷲއަށް އަޅުވެތިވުމުގެ މާތް މަޤްޞަދާ އެ ރޫހުގަ އަދާކުރަން ޖެހޭނެ ކަމެއް. އެހެންނަމަވެސް ހަމަ ދުނިޔެއަށް އުފަންވީތީވެ އޭނަޔަކީ ދެން ނަމެއްގަ މުސްލިމެއް، ދެން މުސްލިމް މުޖްތަމަޢުގަ މީހުން ނަމާދުކޮށް އުޅޭތީވެ އޮޓޮމެޓިކުން އެ ނަމާދު ދެވޭ ކަހަލަ ގޮތަކަށް އާދަވެ ހުރީތީވެ ނަމާދަށްވެސް ދަނީ. ދެން ރަމަޟާން މަސް އައިމަ ރަމަޟާން މަހުގެ ދުވާލުގަ މުސްލިމުން ނުކައި ތިބޭތީވެ ނުކައި ހުންނަނީ. ދެން އެހެންވީމަ އެގޮތުން އެ އޮޓޮމެޓިކު ގޮތަކަށް ގޮސްގެން އެ އާދަކާދައެއްގެ ގޮތުގަ އެ އަޅުކަން އަދާ ކުރުމާ، އަޅުކަމެއްގެ ގޮތުގަ އަޅުކަން އަދާ ކުރުމާ ވަރަށް ތަފާތެއް ވާނެ. އެ ތަފާތުގެ ތެރެއިން އަޅުކަމެއްގެ ގޮތުގަ އެ އަޅުކަމެއް އަދާ ކުރެވޭ ކަމަށް ވަންޏާ، ތި ވިދާޅުވާ މައްސަލައެއް ނުނިކުންނާނެ. އަމަލުން ފެންނާނެ. އަމަލުން ފެންނާނެ. އިނގޭތޯ؟ ސަބަބަކަށް ވަނީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާ ފަދައިން إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދަކީ ފާޙިޝް ކަންތައްތަކާ މުންކަރާތް. މާނަޔަކީ ނަމާދުގެ ސަބަބުން ރީތި އަޚްލާޤުތައް، ރީތި އުޅުންތައް އެމީހާގެ ބަހުރުވައިގަވެސް އަދި މީ އޭނަގެ އަމަލުތަކުގަވެސް އެގޮތް ފެންނާނެޔޭ. އެއާ ޚިލާފަށް ނަމާދުވެސް ކޮށް އުޅޭ، އެކަމަކު ނަމާދުން ހަމަ ނިމިފަ، މީހުންގެ ނެތި ނުބައިވެސް ދައްކަނީ، އަދި މަގުމަތިން ދާ މީހުންނާވެސް ފޮށެނީ ހަމަ މިސްކިތް ކުރިމަތީގަ ހުރެގެން، އަދި ހެއްދެވިހާ ނުބައި އެއްޗިތަކެއް ވެސް ކިޔަމުން ގެންދަނީ. އެކަމަކު މީ ދެންމެ ނަމާދުން ނިމިގެން މިއައީ. އެހެންކަމުން އަޅުގަނޑު ވާހަކަޔަކީ އޭނަ ހަގީގަތުގަ އަޅުކަމެއްގެ ގޮތުގައެއް ނޫނޭ ނަމާދު ކުރީ، އާދަކާދައެއްގެ ގޮތުގަ އަދާކުރީ. ހަމަ އެހެންމެ ރަމަޟާން މަހުގެ މިސާލަކަށް ރޯދައަށް ތިބެނީ، އެކަމަކު ހަމަ މަޙްފިލެއްގަ މީހުންގެ ނެތި ނުބައި ވާހަކަވެސް ދައްކަންވީ، މީހުންނާ ގަބުރާ ވެސް ބެހެންވީ، ދުލުން ހެއްދެވިހާ ނުބައި އެއްޗިތަކެއް ވެސް ގޮވަންވީ، ދެން ގޮސް އިރުއޮއްސުނީމަ ގޮސް އަނެއް ރޯދަ ވިއްލާލާ ހަދާލަންވީ. އެއީ އަޅުގަނޑު މި ދަންނަވަނީ އެއްގޮތަކަށް ވެސް އަޅުކަމެއްގެ ގޮތުގައެއް ނޫނޭ ރޯދަ ވެސް ހިފަނީކީ، ހަމަ އާދަކާދައެއްގެ ގޮތުގައި. ކިހިނެއްތޯ، އިބްރާހިމް ޒަކަރިއްޔާ ބެހޭ ގޮތުން ދާދި ފަހުން ދުވަސްކޮޅެއް ކުރިން ދެކެވުނު ވާހަކަތަކުގެ ތެރެއިން ދެން ބައެއް ބޭފުޅުންގެ ނަފްރަތު ވެސް އެކަމާ ކުރިމަތިވި ކަމެއް، މިހާރު ޒަކަރިއްޔާއަކީ ކުއްލިއްޔާގެ ރެކްޓަރ އެހެންނޫންތޯ؟ ކުއްލިއްޔާގެ ދާދި ފަހުން ނިންމެވި ނިންމެވުމަކާ ގުޅިގެން އެ އަންހެން ބޭފުޅަކު، އަންހެން ސްޓޫޑެންޓަކު ދެއްތޯ މޫނު ބުރުގާ އަޅައިގެން ސްކޫލަށް އައުން އެ ހުއްދަ ކަމެއް ކަމަށް ނުނިންމެވުމާ ގުޅިގެން. ތި މައްސަލައާ ގުޅިގެން ދެން އަޅުގަނޑުގެ ބެހޭ ގޮތުން ބައެއް ވެބްސައިޓްތަކުގަ ވެސް މި ފާޑު ފާޑު ވާހަކަތަކެއް ލިޔަމުން ގެންދިޔަ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަމުގެ ޒިންމާ އެބަޔަކު އުފުލަން ޖެހޭނެ. ދެން އަޅުގަނޑު އެ ވާހަކައިގަ އަޅުގަނޑު ދެންނެވީ މޫނު ބުރުގާ އެޅުމަކީ ދީނުގަ ވާޖިބު ކުރައްވާފައިވާ ކަމެއް ނޫނޭ. މީ އަޅުގަނޑު ހަމައެކަނި ބަހެއް ނޫނޭ. ދީނުގަ ވަރަށް ފުންނާބު ބޭބޭފުޅުން، މިސާލަކަށް މި ފަހުގެ ޒަމާނެއްގަ އުފެދުނު އެންމެ ބޮޑު މުޙައްދިސް ނޫނިއްޔާ ޙަދީޘް ޢިލްމަށް އެންމެ އަރާ ހުންނެވި އެއް ބޭފުޅަކު އެއީ އަލްމަރްޙޫމް އަލްބާނީ، ޝޭޚް އަލްބާނީ. މި ބޭފުޅާގެ ސޮން ފަތުވާ ފެންނަން މޫނު ބުރުގާ އެޅުމަކީ ވާޖިބު ކަމެއް ނޫނޭ. އެހެންވީމަ، ވާޖިބު ކަމެއް ކަމަށް ނުވާތީވެ، އަޅުގަނޑުމެންނަށް ވެސް އެކަމުގެ ސަބަބުން ދަތިތަކެއް ކުރިމަތިވާތީ. ޝައްކެއް ނެތް، އެއީ ދީނުގަ ވާޖިބު ކުރައްވާފަ ހުރި ކަމެއް ނަމަ، އަޅުގަނޑުމެން އެކަމަކާ އެއްވެސް ހާލެއްގައި، މިސާލަކަށް ނަމާދު ނުކުރާށޭ، ރޯދަ ނުހިފާށޭ، އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ އެ ނިންމެވުން ނިންމެވުމުގައި ތި ވާޖިބު ކަމަކަށް ނުވާތީ ދެން ސްކޫލުގެ ތެރޭގަ ބަލަން ޖެހޭ ބައެއް ކަންތައްތައް. އެއީ އަޅުގަނޑުމެންގެ ސްކޫލް ނޫނީ ކޮލެޖުގެ މާހައުލަކީ ވަރަށް އައިޑެންޓިފައި ވާން ޖެހޭ މާހައުލެކޭ. މީ ކާކުތޯ، އެ ކާކުތޯ، އެއީ މިސާލަކަށް ލައިބްރަރީއަށް ވަދެ ނުކުމެ އުޅޭ ކުދިން ކަމުގަ ވިޔަސް، އަދި ލައިބްރަރީން ފޮތް ނަގާ ހެދުމުގަ ވެސް، އަދި އަނެއް ސްޓޫޑެންޓުންގެ އެކި ކަހަލަ ޚިދުމަތްތައް، ދަރިވަރުންގެ އެކި ކަހަލަ ޚިދުމަތްތައް ލިބިގަންނަން ދާއިރުގަ ވެސް، އެ ކާކުތޯ މީ ކާކުތޯ ހަމަ ވަރަށް ހަމަ